కుత్బుల్లాపూర్ నియోజకవర్గం జీడిమెట్ల 132 డివిజన్ పరిధిలోని స్ప్రింగ్ ఫీల్డ్ కాలనీలో వరద నీటి సమస్య పరిష్కారానికి ఎమ్మెల్యే కేపీ వివేకానంద్ అధికారులతో కలిసి పర్యటించారు. ఈ మేరకు సమస్య తీవ్రతను పరిశీలించి కాలనీ వాసులకు ఇబ్బందులు లేకుండా వరద నీరు సాఫీగా వెళ్లేందుకు యుద్ధ ప్రాతిపదికన చర్యలు చేపట్టాలని, కోల్నాల పనుల్లో వేగం పెంచి పూర్తి చేయాలని ఎమ్మెల్యే అధికారులను ఆదేశించారు. ఈ కార్యక్రమంలో ఈఈ కృష్ణ చైతన్య, ప్రసాద్ గౌడ్, శ్రీనివాస్, లక్ష్మణ్, రాజేష్ తదితరులు పాల్గొన్నారు. అన్ని తీసిపోయి ఫస్ట్ స్ప్రింగ్ ఫీల్డ్ అని పేరు వేసుకోవడం, ఫస్ట్ వేరే అన్న అవసరం ఇక్కడ అంతా సీరియస్ ఆ వాటర్ అంతా వచ్చి నేను చెప్పేది ఒక మీ వాటర్ అంతా మీద ఇక్కడ వచ్చి అక్యుములేట్ అవుతుంది. ఈడ క్లియర్ చేస్తే నీ మధ్య సమస్య పరిష్కారం అవుతుంది. ఇమీడియట్ గా ఫస్ట్ నువ్వు ఇది 24 మళ్ళీ నైట్ మళ్ళీ వీడియో చెక్ చేసి వచ్చి మీరే వర్క్ చేసి వచ్చాడు. మీ ఇయర్ కూడా వస్తారు, మీ ఇంజనీర్ పిలిపిస్తా, మీరు కూడా ఉండండి. డెఫినెట్ గా కంప్లీట్ అయిపోవాలి. మీ స్టాఫ్ అంతా పిలుచుకుంటాం. నిరంతర న్యూస్ అప్డేట్స్ కోసం ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ సింబల్ ని క్లిక్ చేయండి. మోర్ అప్డేట్స్ మిస్ అవ్వకండి. థ్యాంక్స్ ఫర్ వాచింగ్ GS9 TV. ప్లీజ్ లైక్, కమెంట్, షేర్, follow on Facebook, Google Store, Twitter, Instagram. For more updates, please subscribe GS9 TV.